내일은 과자 안 먹을 거예요 진짜로. 어제 예고했던 대로 늦잠 자고 일어나서 점심으로 연어랑 황태국이랑 삶은 달걀 먹었습니다. 연어는 간장만 찍어 먹어도 진짜 맛있었고 황태국은 완전 개운해서 속이 다 시원했어요. 후식으로 과자가 먹고 싶어서 덜어왔고요. 꿀까베기랑 칸초랑 초코츄러스 꼬북칩 먹었습니다. 분명 그릇을 다 비웠는데 아쉬워서 그냥 봉지채로 가져와 버렸어요. 과자를 하도 먹었더니 배가 안 고파서 저녁으로는 연어 2조각이랑 고구마 하나랑 두유 먹었어요. 고구마 삶아 먹었는데 달달하니 진짜 맛있었고요. 크보빵 찾으러 대형마트 갔는데 크보빵 빼고 다 있더라고요. 쓸쓸한 마음을 가지고 돌아와서 헬스장 가서 사이클 탔어요. 오늘 하루는 이렇게 끝.